ข้าวคั่วโรยลงไปก่อนเลยจ้ะ นี่ครับ มา ใส่กุ้งเป็นตอนเป็นตอนนะ พ่อ พ่อ ถือกับข้าวมา เอามะระกลับเข้าไป เฮ็ดกับข้าวสีแบนๆ แปะๆ กว้างๆ สะเดาเก้าถุง พ่อกินน้องท่านเลย บ่ขมแน่ เข้ากัน อ๋อ ก็ยังว่าดีเลย สวัสดีครับพี่น้อง ผมพ่อน้อยซอยเดิม ว่าละมาหดดอกไม้ซั่นดอก มันตอนเช้าน้ำมีค่อยแห้งนี่ มันก็ได้น้ำนี่ครับนี่ ได้น้ำประปาตอน ไข่แน่ละบัด เอาดอก ดอกไม้ไปก่อนครับ มันแห้งมันแห้ว ดอกดาวเรืองไส้เอามาปลูกไว้บ่ครับนั่น แม่นตัวลูก จักดอกเปลือเพิ่นแน่ละ ปะปนเดียวอยู่หลายอันหลายอย่างครับพี่น้อง ดอกนี่นี่ใกล้แล้วครับผม ไว้พอได้ประดับนำเดินบ้านหน้าบ้านไปซั่นละครับ มีความร่มรื่น ดอกนี้บ่แม่นไปทางเขาเลยติครับ ฮะ อ๋อ ยังใบเขียวอยู่ครับนี่ ยังใบเขียวอยู่ครับ เฮาก็หดเองไว้ที่นี่ละ หดละหน้าฝนมันยังละขึ้น แล้วก็ออกดอก ดอกมันก็งามอยู่เด้ ครับ แต่ทางพุ้นยังงามแน่ ทางพุ้นยังงามเนาะครับเนาะ เฮ็ดเพิ่นเลยกินละลูกเช้านี่ ยังบ่ได้ถามใส่เลยครับ อ๋อ พาพี่น้องไปเบิ่งดู ได้เพิ่นเลยกินตอนเช้า ครับผม นี่ เดี๋ยวสิพาไปหากระถินหน่อยนะครับ กระถินหน่อยก็กำลังเตรียมแนวอยู่แนวกินอยู่ครับ นี่ล่ะ ทำเผลอกิน ลองให้มันถือก่อน เอา เฮ็ดอิหยังกินครับผม สวัสดีค่ะ มื้อนี้สิก้อยกุ้งค่ะ ว้าว มันบอกไป แต่ว่าก้อยกุ้งทะเลเลย ก้อยกุ้งทะเล จ้ะ โอ้ ตาเสียดโถครับ บ่เคยกินคือกันเลยจ้ะ โอ้ เมื่อกี้ลืมเปิดไฟ กระถินหน่อยเลยหน้าดำเลย อันนี้แจ้งแล้วครับผม อันเตรียมผักไว้จ้ะ นี่ครับ มีผักบัว ผักซี่หอม ไอ้พริกครับผม บักนาว หอมเป สะระแหน่ นี่ครับ ทีเด็ดเลยครับ มาใกล้ๆ เขามีดนะ สะระแหน่ครับผม สะระแหน่นี่เพิ่นมีตำนานเว้าว่าแบบผู้ใดเป็นประจำเดือนห้ามเด็ดนะครับ เพราะว่ามันสิเฉาครับผม แม่นบ่ครับ ใส่ แม่นอีหลีบ่ อ๋อ จ้ะ เพิ่นก็พาเว้าเนาะ ผู้เฒ่าผู้แก่เพิ่นก็พาเว้า ต้องพิสูจน์ละ เจ้ากล้าพิสูจน์บ่ครับ เดี๋ยวอีแม่ปล่อย นี่ครับ กุ้งใหม่ๆ สดๆ ใช่ ลูกคุณมาแกะเปลือกมันไว้แต่ดึกๆ แล้วเด้อค่ะ ป๊าด โตคือแกะงามเด้อครับ เอาเปลือก เอาหัว เอาอิหยังมันออก เอาไอ้ขี้มันออกบ่ครับ ใส่ เอาออกเป็นบางส่วน เอาออกเป็นบางส่วนเนาะ ขยำ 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 เราต้องมาขยำกับเกลือก่อนเลยจ้ะ มันสิบ่เข้มบ่ครับ เอาต่างออกเป็นนี่เนาะ ครับ มันจังบ่คาว โซดานี่คือเอาไว้ เอาไว้ผสมเหล้ากินกับแกล้ม บ่เกี่ยวกันกับแนวกินนี่เนาะ เบิ่งแนวนี้เพิ่นครับ โอ้ย ต้องบานมือเลย ฟันดีอยู่เด้ครับ ตัวนี้แจ่วก็แซ่บเลยล่ะ คันใส่เป็นหรอปะ คันใส่บ่เป็นละยาก ออกฟองจังซี่เลยเด้อจ้ะ เดี๋ยวเด้อ จะแกงไว้ใส่ ล้างจนว่ามันเบิดฟองเลย นะ ได้กุ้งเรียบร้อยแล้วครับ แกะออกมาก็ใส่เกลือ ใส่เกลือแล้วก็ไปล้าง ห้วย รีเจนซี่เขาอยู่ไส น้ำโซดาจักหน่อยค่ะ เพื่อความกรอบเด้ง มันบ่ได้ซ่อยฆ่าพยาธิอีหยังเด้อจ้ะ ว่าสิถามอยู่ว่าโซดามันฆ่าพยาธิบ่ซั่นเด้ บ่ บ่เนาะ แต่ว่าก็ขออภัยสำหรับคนที่บ่กินดิบเด้อค่ะ โอ้ เว้าแล้ว แต่บ่ได้กินยาถ่ายพยาธิ อันนั้นเอาได้ใส่ ซื้อมา ยังบ่ถึง 6 เดือนเลย นำมันอีกโลด เพราะว่ากินดิบอยู่ นี่แล้วเราก็เอาไปล้างอีกรอบหนึ่งจ้ะ แม่นมาก การใส่ข้าว จ้ะ คือกับคั่นเกลือ คือให้มันเซาคาวจ้ะ แนวเฮากินดิบกินหยังมันจั่งสิบ่ได้มีกลิ่นรสคาวจั่งซี้เนาะ แค่นั้น แต่บ่ได้ฆ่าพยาธิดอกจ้ะ หั่นจักหน่อยก่อนค่ะ หั่นอยู่บ่ทราย อ๋อ มันจั่งยามคุย มันจั่งบ่คำใหญ่เกินไป อ๋อ แล้วมันก็สิเข้าน้ำเข้าเนื้อ จั่งเข้าน้ำเข้าเนื้อ ยามคุยจั่งบ่คำใหญ่ ว่าติ มันสิกรอบๆ เด้งๆ จั่งซี้เลยค่ะ จะไม่คาวนะจ๊ะ บางคนก็ ทรายเห็นอันนั้นไหม ช่องบ่าวเท้าฮักนะชาแนล อ๋อ ลาวเอาไปตำแบบคือจั่งอันลาบเหนียวปลาตองแหม ตำ ห่วย อีหลีบ่ครับ แม่น ก็เป็นตาแซ่บอยู่เด้อ มันจะบ่คาวบ่ครับ เพิ่นก็ตำแบบว่าใส่เครื่องใส่ อุ๊ย อิหยังหลายอย่าง โอ้ แต่ว่าทราย บ่ค่อยอยากลองเลยดอกว่า มึงจั่งเลยใช่ไหม ทรายกินตอนเดียว ครับ ตัวน้อยก็กำลังหดพื้นครับผม ช่วงนี้ลมจักหน่อยครับ มันก็สิไงเนาะ เราก็หดพื้นหดหยังครับ ตอนนี้ก็ดอกม่วงๆ กำลังเป็นดอกครับผม จอดรถไว้ข้างใต้เหนียวดุยๆ แล้วครับ นี่เพิ่งเจอลักษณะ ปรุงแล้วนะคะ เรียบร้อยแล้วเด้เนาะ เตรียมนั่นเตรียมนี่เนาะ ครั้งแรกเด้นี่ ครั้งแรกเด้นี่จ้ะ ใส่เปิ้นเหรอครับ บ่ฮู้ว่าเปิ้นอาบน้ำไป อาบแล้วจ้ะ ความจริงก็คือความจริง ความจริงก็คือความจริง เป็นสิ่งบ่ตาย เอาอันน้ำปลาออกกันหน้าทรายครับ ขอบคุณหลายๆ ครับผม ข้าวคั่วโรยลงไปก่อนเลยจ้ะ นี่ครับ บ้า ใส่ คลุกฝุ่น คลุกฝุ่น ใส่กุ้งเป็นตอนเป็นตอนเนาะ ทีเด็ด โอ้ หอม ตัว นี่ครับ ตัว ข้าวคั่วไหม คืออลังการนะครับ กลิ่นหอมแบบสุดเท่านั้นเลย กุ้งคลุกฝุ่น คลุกผงชูรส มะนาวนะจ๊ะ โอ้ โอ้ มะนาวนะจ๊ะ ว่าซั่น น้ำปลา แต่ว่าสิท่วงอยู่ แต่ว่า อาบน้ำแล้วบ่ เอาไปหูเอง เดี๋ยวกินข้าวแล้วบ่ล่ะ นี่ครับ สาม สี่ นี่เพื่อไปส่งลา มะนาวน้อยนะจ๊ะ เอ้ย เอามา แขนบ่ไปได้ น้อยแขนบ่ แล้วแล้ว เจ็บแขนบ่น้อย โอ้ แขนบ่ โอ้ เจ็บ เจ็บ เอาบักนาวซ้ำๆ นี่ก่อนบ่ครับ จ้ะ จ่าย น้ำข้าวเหนียวก็เสียดีเหมือนกัน ใส่ผักเข้าไปก็สิบ่ทันอยู่เด้ เพราะว่าผักมันสิมาแซ่บ จ้องโจโก้อยู่ครับ นี่ครับ ชิมรสชาติได้แล้วครับผม เดี๋ยวผักลงครับ โอ้โห กองโจโก้เบ้ นี่ คักขนาดครับ ใส่ผัก เมนูนี่ตั้งชื่อว่าจั่งใดครับทราย ก้อยกุ้ง สะดุ้ง สะดุ้งหยัง สะดุ้งผัก สะดุ้งผัก ก้อยกุ้งสะดุ้ง กุ้งสะดุ้งแจ่วไป ก้อยกุ้งสะดุ้งแจ่วครับผม เดี๋ยวให้พ่อมาชิมครับ แม่กุ้งสะดุ้งแจ่ว พ่อ พ่อ ถือคำเขามาก่อน ครับ ครับ นั่น พ่อไปหาแจ่วลาวดีกว่า เปล่า มาชิมก่อน โอ้ คือหอมเป็นตาแซ่บแท้ลูก จัก สมบ่แซ่บก็ว่าบ่แซ่บเด้อ สิบ่ได้เฮ็ดอีก หอมปานนี้มันมีอยู่แล้วทางแซ่บ ตอนแรกเว้ากันว่าสิกุ้งแช่น้ำปลาครับผม มาเด้อครับพี่น้อง มาชิมก้อยกุ้ง อยากกินเองนั่นล่ะ ความหมาย กับผักเขือมันหอมมันก็น่า เอามะระกลับเข้าไปครับ แซ่บลูก ทานเดี๋ยวครับ แม่นหอม นี่ ส้มปล่อยลอย กับมะระ ความเค็มความส้มพอแล้ว ต่างเด้อค่ะ ขาดบ่ได้คือผักกระเดาเก้าทง เจ้าตั้งใจเฮ็ดเมนูนี้เพราะว่า มีผักกระเดาบ่ครับ แม่น พอใจแท้เนาะ บ่พอใจบ่ เดี๋ยวมา เฮ็ดกินเด้อพี่น้อง เนาะ ต้องไทยต้องมาชิมก่อน เออ อ๋อ อ้ายตั้มรีวิวก็ได้ แต่ว่าสำหรับทรายนี่ต้องมีรอบสองอะ แม่นบ่ครับ นี่มีปิ้งไก่กับปิ้งซี้นพร้อมเด้อจ้ะ อาหารเช้าง่ายๆ ปิ้งปลาแดกค่ะ นี่ครับ สวดกลางไม่หลงมันหลุด เซลฟี่ก่อนกินข้าวครับผม บ่ ได้แล้ว โอ้ เอาอยู่บ่ หนึ่ง สอง นี่ เยี่ยม มาน้องแนนมานี่ กินข้าว มาเด้อครับพี่น้อง บาดนี้ สวัสดีค่ะ จะอยู่ในประเทศต่างประเทศก็ดีครับ มากินก้อยกุ้งครับ กุ้งทะเลซ้ำนี่มัน ซิมแล้วบ่เฒ่าผักกระเดา กินแล้วก็ ยังเด้ บางอย่างซิมแต่มะละ มะละเป็นสามสี่หน่วย ลักสุกสองหน่วย ชอบแล้วได้แนวก้อย จะไปเปิดอันนั้นเด้อ ให้มันโขลง มันสิได้เกิด มันสิได้เกิด กินกับผักกระเดาเขา เอาเด้อป้าแนน แซ่บอีหลีว่ะ ผักกระเดาขมหรือบ่ขม กินมา ผักกระเดาเก่าทงตัวนี้ครับ ทงใดอะจ๊ะ ทงเก่าแล้วครับผม เก่าทง ขมมาเถอะ สุดยอดเลยพี่น้อง ความขม ทั้งแซ่บ เอ้ย นี่ข้าวเหนียวฮ้อนๆ ครับผม ข้าวใหม่ตัวนี้ครับพี่น้อง ครับเด้อค่ะ ได้กินข้าวใหม่แล้วค่ะ นี่ปลาเขาก็เฮ็ดสู้กินอยู่ เฮ็ดคำเขาสีแบนๆ แปรๆ กว้าง ๆ อันนี้ข้าวใหม่หน้าโคกพี่น้อง ข้าวใหม่หน้าถ้ำมีท่านได้สีอยู่ครับ เอา ผักกระเดาเพิ่นมีตะกร้าง กระเดาเก่าทง พ่อกินลองท่านเด้อ บ่ขมแฮง เข้ากัน ผัดเพี้ยผัดบีผัดบ่ค่อยมักปานใดว่าติครับ แต่ว่าผัดกระเดานี่กินได้คัก น้าอึ่งขม นั่นแหละค่ะ เอาข้างเดียวสมัครเป็นยังไง แบบว่า ที่นุ่มๆ มันมีความคาวความหยังบ่ครับพ่อ บ่ บ่นะ มีแต่ความแซ่บ มีแต่ความแซ่บความนัว มา มาพี่น้อง มีหัวยอดผักใส่ตัวนี้ครับ ข้าวอะ ข้าวกินบ่ได้ แม่เป็นจังไดครับแม่ครับ ไข่พี่น้อง ฉีดวัคซีน ไข่ พ่อน้อยปกติครับ กินยาพาราก็เด้อ โอ้ย บัดว่าบ่ได้ฉีดวัคซีน พ่อน้อยทำท่าเฮ็ดเก่งจ๊อกจ๊อก เจ็บแหนหน่อยนึงพี่น้อง ครับ พอฮู้รสชาตินิดหน่อยอะ ละอุกพ่อตายอยากอายเว้า เนาะ เดี๋ยวไปลงฉีดวัคซีนนั้น ลืมว่าได้ปิ้งไก่ตัวนี้ แต่ขามมาบิมันก็ได้ มาเด้อน้องแม่นกินข้าว กินเลย กินเลย อันนั้นเนื้อมันจะเป็น ปิ้งไก่บ้านได้ครับพี่น้องนี่ อย่างแซ่บเลย ใช่เลย มากินนำกันเด้อพี่น้องเอ้ย มีแต่แนวแซ่บๆ ก็ถึงมาบอกพริก สวัสดีครับพี่น้องครับ เฮ็ดกับดักเจ้าของ นี่เป็นแจ่วลาวนะ อาการตาเริ่มสิตกๆๆๆ แล้ว อร่อย บ่แม่นเป็น มันยังเป็นไข้ แสดงอาการให้พี่น้องเบิ่งเลย เป็นเรื่อง เปล่า เป็นเรื่องธรรมชาติ ลูกชายเจ้าท่านบวช โอ้ย ว่าบาปไปเนาะ ค่าโควิดกัน หลานหนูท่านได้อะ เอาบ่หลานก็เหมือน น้องอลิศ น้องมะลิศ มาละ มาผักใส่น้อยเฮาแซ่บเนาะ ใช่ มักยอดมันมากกว่า บ่ แม่น ส่วนนั้นเฮาก็ทอมใบกัน กำลังติดต่อไตไป เป็นไงตำรีวิวไหม ผ่านครับ สุดยอดครับ แม่นคือไม่มากินข้าวนำเบา แม่นกินแล้ว ยกมือบ๊ายบาย อ้วน โอ้ มันยันโอน ความหมายคือกินอิ่มมาแต่เฮือน นี่ก็ เป็นแม่ โชว์ประเด็ดก่อน ถ้าพี่น้องน้อยก็ได้ครับ นี่ของพี่น้องเอามาฝากครับ พุ่นละน้องกรุงศรีพุ่นละครับ น้องของพ่อน้อย ลูกพี่ลูกน้องเพิ่นเอามาฝากมาตอน โอ้ แซ่บ บ่ยังก็ กินหอยจังบ่เป็นหวัด โอ้ย ใส่บ่ได้เป็นจังซี่แม่ ใช่ก็พอหน่อย ฉีดวัคซีนมาบ่ไข้จ้ะ เอาเข็มที่แรกจ้า เออ เข็มที่สองจังว่ากันไหม นี่ปานกันหน่อย มันได้แต่เข็มที่แรก อรี่ อันเพิ่นว่ายาตัวใหม่ที่ละมายาไผก็บ่รู้ จอห์นสันแอนด์จอห์นสันบ่ จังหวะนี่แหละ เอาแต่ขมิ้นเม็ดก็ว่าสิมีก็บ่มี บ่มาหมด มันอยู่ไทยเหรอครับ จำแจ่วลาวตีนะ เติมความเผ็ดดีกัน บ่กินตาแป้งเด็ก คนอื่นที่สวยกว่านั้นนะ น้ำมันก็อยู่เต็ม เผ็ดกับดักถือบักพริก เจ้าของคือตัวเอง มื้อนี้สิให้พ่อกินกาแฟบ่นอ ไปกบกันเฮา กินแล้วมื้อเช้า เนาะ สอง เราซ่าแล้ว เราหาไปถาม โหพ่อ สายไปเสียแล้วเจ้า แบบเข้มข้นนี่จ้ะ เต็มซ้อน ซ้อนโซ่เต็ม เอามาเผาแล้วว่ะ ดีใจหึ่มๆ มันผ่านมาเป็นเกือบ 20 ชั่วโมงแล้วเนาะ ขึ้นน้ำลาย มันก็น่าจะกินแล้ว เยี่ยวออกดีบ่ บ่ต้องห่วง มาข่อยเลี้ยงกินน้ำน้ำใส ตี 2 ตี 3 ก็ได้ลุกมา เจ้าน่ะเข็มสองนะ มาเป่าเฮาดองๆ ตามคันสมมุติใช้เข็มสองให้บ่เป็นอีหยัง ให้ตามยอมรับเลยเด้อว่าใช้เป็นคนแข็งแรง ตามอ่อนแอกูหมู่ ไข้สองเข็ม เข็มแรกกะไข้ เข็มสองกะไข้ มันเป็นฮ้อนมาก็หลงควันว่า แม่เฮ้ย ฮ้อนวืดวาดวืดวาด ค่ะ พอรุ่นยังอ่ะ มื้อที่สองที่สามมาแล้วก็เป็นวืดวาดวืดวาด ก็เป็นไข้ ฮ้อนหนาแล้วว่ะ ขอให้ปลอดภัยทุกคน กินผักกระเดาไป โอ้ แซ่บครับพี่น้อง ครับ คลิปนี้ก็ฝากพี่น้องแฟนคลับทุกหม่องทุกบ่อนเด้อครับ จะอยู่ในประเทศต่างประเทศก็ดีครับ กดไลค์ กดแชร์ กดติดตามเด้อครับ ผมพ่อน้อยซอยเดิม ทั้งลูกเขยลูกสาวครับ ทั้งแม่ใหญ่ปางครับ มื้อนี้กินก้อยกุ้งทะเลครับ โอ้ แซ่บ ทั้งปิ้งไก่ ปิ้งเนื้อแห้งนะครับ หลายอันหลายอย่าง ขอบคุณครับผม ขอบคุณค่ะ ปิ้งปลาแดกตอนพร้อมครับพี่น้อง เด้อพี่น้อง ก้อยกุ้งกับผักกระเดา คือ the best ค่ะ สุดยอดครับ